ইসলামী শরীয়তে একজন মানুষ মারা গেলে, একজন মানুষ মারা গেলে এই মানুষ ইবারে ফরজ গুসল দঅনর ফরে, মানুষ ইবারে কাফন ফরনর ফরে, মানুষ ইবার জানাজা ফরনর ফরে, কবরস্থানত নিই মানুষ ইবারে শরীয়তর দৃষ্টিতে কুরআন সুন্নার আলোকে মানুষ ইবারে দাফন গরে দে, কবরত শুয়াই দে দে উত্তর দক্ষিণে। বড় গরি হন, সুবহানাল্লাহ। কিন্তু পূর্ব পশ্চিম হনো কবর আছে না হনো? কিন্তু আঁই কিতাবত ফাইদি, দুনিয়ার পৃথিবীর সমস্ত কবর উত্তর দক্ষিণে, কিন্তু কিতাবত ফাইদি উগ্গু কবর, আল্লাহর উগ্গু অলির কবর পূর্ব পশ্চিমে। বড় গরি হন, সুবহানাল্লাহ। এ আল্লাহর অলি ইবা হন? কিতাবত লেখেদ্দে, এ আল্লাহর অলি ইবা বিশ্ববিখ্যাত অলি হযরতে শাহজালাল ইয়ামানি রহমতুল্লাহি তাআলা আলাইহির প্রধান সেনাপতি, যিবার নাম হযরতে সৈয়দ নাসির উদ্দিন সিপাহসালার, বেগ্গুনে হন রহমতুল্লাহি আলাইহি। যিবার কবর মাজার শরীফ হবিগঞ্জত, আঁই নিজেও চাই আইস্যি। অনরা যারা গেইয়্যন, অনরাও দেইক্যন, হবিগঞ্জর জমিনত শত শত অলির ভিতরে, শত শত অলিঅলর মাজার বেগ্গিন উত্তর দক্ষিণ, কিন্তু উগ্গু মাজার এডে আঁই নিজর চোগে দেখিলাম দে, চাই আইলাম দে, জিয়ারত গরি আইলাম দে, উগ্গু মাজার দেখিলাম দে পূর্ব পশ্চিম। বড় গরি হন, সুবহানাল্লাহ। এই মাজার ইবা হার? সম্মানিত হাজিরিন, এই মাজার ইবা, কবর ইবা হযরতে শাহজালাল ইয়ামানি রহমতুল্লাহি আলাইহির প্রধান সেনাপতি, যিবার নাম হযরতে সৈয়দ নাসির উদ্দিন সিপাহসালার। বড় গরি হ, সুবহানাল্লাহ। ইবার নাম, যিবার কবর শরীফ, মাজার শরীফ পূর্ব পশ্চিম, ইবার নাম আল্লাহর ওলি, ইবার নাম হযরতে নাসির উদ্দিন সিপাহসালার। বড় গরি হন, সুবহানাল্লাহ। ইবার মাজার, ইবার কবর পূর্ব পশ্চিম কা? কারণ আছে না নাই? কারণ আছে না নাই? পূর্ব পশ্চিম কা মাজার ইবা? কারণ এক্কান আছে না নাই? আঁই দেখি আশ্চর্য অইলাম, তাজ্জুব অইলাম, অবাক অই গেলাম বই এই মাজার শরীফ ইবা দেখি। সম্মানিত হাজিরিন, হযরতে নাসির উদ্দিন সিপাহসালার ইবার এন্তেকালর আগে, কিছুদিন আগে, ইবায় কি গইল্লো? ইবার ছাত্র অলরে ডাকিল, ইবার ভক্ত অলরে ডাকিল, ইবার মুরিদ অলরে ডাকিল। ডাকনর ফরে বেগ্গুন হুজুরর চতুর্পাশে আইয়েরে বইস্যে। মুরিদ অলে ফুছার লদ্দে, হুজুর, অনে আঁরারে এনগরি গুরুত্বপূর্ণ মনে গরি কিল্লা ডাইক্কন আজিয়া বিশেষ গরি এক্কানা হই দন না। হযরতে নাসির উদ্দিন সিপাহসালার, ইবা আল্লাহর জগৎ বিখ্যাত অলি, ইবা হদ্দে, ও আঁর মুরিদান অক্কল, ও আঁর ভক্ত অক্কল, ছাত্র অক্কল, শুনো, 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 শুনো। আঁই নাসির উদ্দিন সিপাহসালার কিছুদিনর ভিতর পৃথিবীর জমিনত্তুন বিদায় নিয়ম, তার মানে পৃথিবীর জমিনত্তুন তোঁয়ারারে ছাড়ি আঁই পৃথিবীর জমিনত্তুন এন্তেকাল গইজ্জুম। বড় গরি হন, সুবহানাল্লাহ। ও আঁর মুরিদ অক্কল, ও আঁর ভক্ত অক্কল, তোঁয়ারা আঁরে যারা ভালোবাসো, তোঁয়ারা আঁরে যারা মুহাব্বত গরো, আজিয়া তোঁয়ারারে এক্কান ওসিয়ত, আঁর এন্তেকালর আগে আঁই এক্কান তোঁয়ারারে ওসিয়ত গরি যাইয়ুম। বেগ্গুনে হদ্দে হুজুর, অনে দুনিয়াত্তুন যাইবা হইতে লাইগ্গন দে, আঁরা তো বরদাস্ত গরি ন ফারিয়ার। সমস্ত মুরিদ অলে, সমস্ত ভক্ত অলে, সমস্ত ছাত্র অলে হুজুরর এন্তেকালর হতা শুনি বেগ্গুনে চোগর ফানি রু রু গরি ছারি ছারি হাঁদের। হুজুর, আঁরারে অনে কি ওসিয়ত গরি যাইবান দে এক্কানা হন না। হযরতে নাসিরুদ্দিন সিপাহসালার হদ্দে, ও আঁর ভক্ত অল, হদ্দে আঁর এন্তেকালর ফরে, হদ্দে আঁর এন্তেকালর ফরে আঁরে গোসল দিবা তোঁয়ারা, গোসল দঅনর ফরে আঁরে তোঁয়ারা কাফন ফরিধান গরাইবা, কাফন ফরনর ফরে খাটিয়া লই হাঁদত লইয়েরে জানাজার মাডত নিবা, জানাজার নামাজ আদায় গরি তোঁয়ারা আঁরে কবরস্থানত নিবা, কবরস্থানর মধ্যে আঁরে দাফন গরিবা দে পূর্ব পশ্চিম, ইয়ান আঁর ওসিয়ত। এই মুরিদ অক্কল, এ আঁর ভক্ত অক্কল, এ আঁর আশেক অক্কল, এ আঁর ছাত্র অক্কল, শুনো, শুনো, আঁই কিছুদিনর ভিতরে এন্তেকাল গইজ্জুম, তোঁয়ারারে ছারি দুনিয়াত্তুন যাইয়ুম গই। আঁর এন্তেকালর ফরে আঁরে কবরস্থানত নিবা, আঁরে তোঁয়ারা উত্তর দক্ষিণ দাফন ন গরিবা, আঁরে পূর্ব পশ্চিম তোঁয়ারা দাফন গরি দিবা। ইয়ান আঁর ওসিয়ত তোঁয়ারার প্রতি। বড় গরি হন, সুবহানাল্লাহ। তইলে আঁরে দাফন গরিবা দে হইক্কে হইক্কে? পূর্ব পশ্চিম। হইক্কে হইক্কে? পূর্ব পশ্চিম। কিন্তু আঁরা দুনিয়াত্তুন মরি যাইলে, এন্তেকাল গইল্লে আঁরার আত্মীয় স্বজন অলে আঁরারে দাফন গরিবো দে শরীয়ত মোতাবেক উত্তর দক্ষিণ। বড় গরি হন, সুবহানাল্লাহ। কিন্তু ইয়ান দি এই আল্লাহর ওলি ইবার ব্যাপারে ভিন্ন, ইবা ওসিয়ত ইয়ান গরি যার। তো মুরিদান অলে, ভক্ত অলে চিন্তা গরেদ্দে, হুজুর, ইসলামী শরীয়ত মোতাবেক একজন মানুষ আঁরারে ফেলাই যাইলো একেবারে চিরদিনর লাই, দুনিয়াত্তুন এন্তেকাল গইল্লে মানুষ ইবার লাই আঁরা কবর কুড়ি দি শরীয়ত মোতাবেক উত্তর দক্ষিণ। হুজুর, ইয়ান তো হনদিন আঁরা চোগে ন দেখি, এতটুকু বয়স অইয়ে দে। হুজুর, আঁরারে এই ওসিয়ত ইয়ান কিল্লা গইত্তো লাইগ্গন দে এক্কানা হন না। এন হইয়েরে হযরতে নাসিরুদ্দিন সিপাহসালার ইবা মুরিদান অলরে লক্ষ্য গরি হদ্দে, ও আঁর মুরিদান অক্কল, ও আঁর ছাত্র অক্কল, শুনো, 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 শুনো। হদ্দে আঁরে যেই কবরস্থানত দাফন গরিবা, এই কবরস্থানত্তুন কিছু দূরে হদ্দে আঁর উগ্গু পীর ও মুর্শিদ আছে। হদ্দে আঁরে যদি তোঁয়ারা হদ্দে শরীয়তর নিয়মে, ইসলামী শরীয়তর দিক নির্দেশনায় যদি আঁরে তোঁয়ারা উত্তর দক্ষিণ যদি দাফন গরো দে অয়, তইলে আঁর পা মুবারক, আঁর পা মুবারক দুনুয়ান, আঁর উগ্গু পীর মুর্শিদ আছে দে, ইবার নাম হযরতে শাহজালাল, ইবার মিক্কে যাইয়েরে আঁর পা মুবারক দুনুয়ান ইক্কে যাইবো। এই পা মুবারক দুনুয়ান যদি আঁর উস্তাদর মিক্কে যা দে অয়, তইলে ইয়ান বড় বেয়াদবি অইবো। আঁই ইয়ান বরদাস্ত গরি ন ফারিয়ুম। এতাল্লা তোঁয়ারারে ওসিয়ত গরির দি, আঁর এন্তেকালর ফরে আঁর কবরগু পূর্ব পশ্চিম গরি দিবা। তইলে আঁর উগ্গু, আঁরে যদি উত্তর দক্ষিণে কবর দঅ, ইসলামী শরীয়তে যেভাবে কবর দিতে হইয়ে এভাবে কবর দঅ, তইলে আঁর পা মুবারক দুনুয়ান আঁর উস্তাদর মিক্কে অইবো। হইক্কে অইবো দে? আঁর উস্তাদর মিক্কে অইবো, আঁর পীরর ইক্কে অইবো। ইবা হন পীরর নাম কি? হযরতে শাহজালাল ইয়ামানি রাদিয়াল্লাহু তাআলা আনহু। হদ্দে ইবার মিক্কে অইলে বেয়াদবি ন অইবো না? হদ্দে এতাল্লা ইয়ান আঁই বেয়াদবি অইবো দে ইয়ান আঁই বরদাস্ত গরিত ফাইত্তাম নয়। এতাল্লা তোঁয়ারা আঁরে দাফন গরিবার সমত হদ্দে আঁরে পূর্ব পশ্চিম গরি কবর দিবা। ইয়ান আঁই তোঁয়ারারে ওসিয়ত গরি যাইর গই। ওসিয়ত মোতাবেক আঁর এন্তেকালর ফরে আঁর ওসিয়ত মোতাবেক আঁরে উত্তর দক্ষিণ দাফন ন গরিবা, আঁরে পূর্ব পশ্চিম দাফন গরিবা। ইয়ান আঁর রুহান শান্তি অইবো। বড় গরি হন, সুবহানাল্লাহ। মারহাবা ইয়া। শাহেনশাহ আলম আলম মদিনার সুলতান, আমেনার দুলারা, হালিমার জানের জান, আমেনার দুলারা, হালিমার জানের জান। মারহাবা। উস্তাদরে কেন মানের দেইক্কন না? শিক্ষক হঅদে, উস্তাদ হঅদে ইবা এত বড় দামি, বড় গরি হন, সুবহানাল্লাহ। আঁরারে যুনে ফরাইয়ে, আল্লাহ তুই আঁরার উস্তাদ অলর হায়াতত, আমলত, ইজ্জতত, এলমত বরকত দঅ, আমিন। যে সমস্ত উস্তাদ অল আঁরারে ফরাই দুই এক কলমা ফরাইয়ে দে, আজিয়া অনরার সামনে কিছু বয়ান গরিত ফারিদ্দি। আল্লাহ, যে সমস্ত উস্তাদ অল দুনিয়াত্তুন গেইয়্যই, আল্লাহ আঁরারে ফেলাই, এ সমস্ত উস্তাদ অলর রুহ পাকত আজিয়ার মাহফিলর সওয়াব ফোঁছাই দি প্রত্যেকর কবররে জান্নাতর বাগান বানাই দে, বড় গরি হন, আমিন। মুরিদান অল, ভক্ত অল, হুজুরর ছাত্র অল হদ্দে, হুজুর, ঠিক আছে, অনর ইন্তেকালর ফরে অনরে আঁরা দাফন গইজ্জুম দে, অনর হতা মোতাবেক অনরে আঁরা পূর্ব পশ্চিম কবর কুরিয়েরে দাফন গইজ্জুম। হুজুর, ইয়ান অনর সামনে আঁরা সম্মতি দিলাম। হুজুর, অনে এক্কানা আঁরার লই দোয়া গইজ্জন না। হুজুর, অনে দুনিয়াত্তুন যাইবা হইতে লাইগ্গন দে। আঁরা বরদাস্ত গরি ন ফারিদ্দে হুজুর। অনল্লাই অন্তর হাঁদের দে। হযরতে নাসিরুদ্দিন সিপাহসালার মুরিদ অলরে হদ্দে, ভক্ত অলরে হদ্দে, ও আঁর ভক্ত অল, ও আঁর মুরিদান অক্কল, আপনজন অক্কল, চিন্তা ন গইজ্জো, চিন্তা ন গইজ্জো, চিন্তা ন গইজ্জো, চিন্তা ন গইজ্জো। আঁই নাসিরুদ্দিন সিপাহসালার তোঁয়ারা বেগ্গুনল্লাই দোয়া গইজ্জুম। বড় গরি হন, সুবহানাল্লাহ। হুজুরে ওসিয়ত ইয়ান গরনর ফরে কিছুদিন ফরে কিতাবত লেখেদ্দে, হুজুর দুনিয়াত্তুন বলে গেইয়্যই। হযরতে সৈয়দ নাসিরুদ্দিন সিপাহসালার ইবা মুরিদ অলরে ফেলাই, ভক্ত অলরে ফেলাই, আপনজন অলরে ফেলাই, আশেক অলরে ফেলাই দুনিয়াত্তুন গেইয়্যই। মুরিদান অলে রু রু গরি হাঁদের, হুজুর আঁরারে এতিম গরি, বেচারা গরি কেনে গেলন গই, কেনে গেলন গই। এরফরে হুজুররে হদ্দে দাফন গরন ফরিবো, হুজুররে গোসল গরন ফরিবো। মুরিদান অলে, আপনজন অল যেত্তে দূর দূরান্তত্তুন আইস্যি, বড় বড় মুহাদ্দিস অক্কল যেত্তে, মুফতি অল যেত্তে দূর দূরান্তত্তুন আইস্যে, হুজুররে কিভাবে দাফন গরা ফরিবো, তহন মুরিদ অলরে ওসিয়ত গইজ্জে দে, ইয়ান মুরিদ অলে বর্ণনা গরের, তোঁয়ারা যারা ন জানো, ইতারা বেগ্গুনে শুনো, নাসিরুদ্দিন সিপাহসালার জিন্দা থাকতে এন্তেকালর আগে আঁরা মুরিদ অলরে বেগ্গুনরে ডাকি এক্কান ওসিয়ত গরি গিয়ে। হদ্দে কি ওসিয়ত এক্কানা হঅ না, যারা ন জানে ইতারা ফুসার গরেদ্দে, কি ওসিয়ত গইজ্জে দে, কি ওসিয়ত গইজ্জে দে এক্কানা ন হইবা না? হদ্দে ও ভাইয়ল, ও হুজুরর ছাত্র অল, ও হুজুরর ভক্ত অক্কল, হদ্দে হুজুরে এন্তেকালর আগে আঁরারে ওসিয়ত গরি গিয়ে দে, হুজুরর এন্তেকাল অইলে হুজুররে দাফন গইত্তো হইয়ে দে, আঁরারে ওসিয়ত গরি গিয়ে দে, হুজুররে বলে পূর্ব পশ্চিম দাফন গরিবাল্লাই আঁরারে ওসিয়ত গরি গিয়ে। হুজুরর এন্তেকালর এই খবর যেত্তে গোটা মহল্লায় মহল্লায়, দেশে দেশে, 10 মাইল দূরে, 20 মাইল দূরে, 50 মাইল দূরে যেত্তে হুজুরর এন্তেকালর খবর ফইছই, দূর দূরান্তত্তুন হুজুরর ভক্ত অল, আশেক অল, ছাত্র অল, মুহাদ্দিস অল, মুফতি অল, অইন্য অইন্য আউলিয়ায়ে কেরাম অল, বুজুর্গ বন্দল, উজুররে যেত্তে চাইতো আইস্যি, বেয়াগ্গুনে যেত্তে উজুররে দাফন গরন ফরিবো, গোসল দঅন ফরিবো, কিভাবে দাফন কার্যক্রম গইজ্জুম, ইয়ান যেত্তে আলোচনা গরের, যারারে ওসিয়ত গইজ্জে, ইতারা হঅদ্দে উজুররে তোঁয়ারা উত্তর দক্ষিণ দাফন ন গরিবা। কিয়া কিয়া? হঅদ্দে উজুরে আঁরারে ওসিয়ত গইজ্জে দে, উজুরর এন্তেকালর ফরে অইন্য অইন্য মানুষর মতন উত্তর দক্ষিণ দাফন ন গইত্তো হইয়্যে, উজুররে আঁরারে ওসিয়ত গরি গেইয়্যে দে পূর্ব পশ্চিম দাফন গরিবার লাই। এভাবে ওসিয়ত ফুরন গরা ফরিবো আঁরাত্তুন। বড় গরি হন, সুবহানাল্লাহ। তইলে উজুরর অইন্য অইন্য ভক্ত অলে হঅদ্দে, ইয়ান কেনে ফারা যাইবো? ইসলামী শরীয়তে হঅদ্দে, নিয়ম নীতিয়ে হঅদ্দে, একজন মানুষ দুনিয়াত্তুন বিদায় নিলে, এন্তেকাল গইল্লে, ইবারে উত্তর দক্ষিণ গরি শুয়াইয়েরে দাফন গরা ফরে। আর তোঁয়ারা হইতো লাইগ্যো দে উজুরে ওসিয়ত গইত্তো লাইগ্যে, এন হইতো লাইগ্যো তোঁয়ারা। হঅদ্দে এহন কেন অইবো, এহন কেন অইবো? হঅদ্দে এরই মতো ফারা যাইতো নয়, এন হই। তহন বেয়াগ্গুনে সিদ্ধান্ত নিয়ে দে, হঅদ্দে পূর্ব পশ্চিম কেনে কবর গরা যাইবো? হঅদ্দে ইয়ান তো গরা যাইতো নয়, গরা যাইতো নয়। এন হইয়েরে সমস্ত মানুষ বেয়াগ্গুন জানাজার মাঢত নি, জানাজা ফরাইয়েরে উজুররে কবরস্থানত নিয়েরে কবর কুরিজ্জে দে উত্তর দক্ষিণ, তার মানে উত্তর দক্ষিণ যেদ্দে কবর কুইজ্জে, তদ্রূপ উজুররে ইতানা অদে অদে ভক্ত অলে দাফন গইজ্জে দে, শরীয়তর নিয়ম যেরিম্মে যেরিম্মে, এরিম্মে এরিম্মে ফালন গরিয়েরে উজুররে দাফন গইজ্জে দে, উজুরর আশেক ভক্ত অলে, উজুরর ছাত্র অলে উত্তর দক্ষিণ গরি। বড় গরি হন, সুবহানাল্লাহ। উজুরে ওসিয়ত গইজ্জে নে ন গরে? গইজ্জে। তে এ মোতাবেক কি হাজ গইজ্জে নে? ন গরে। ইতানা অদে অদে কি গইল্লো? হঅদ্দে এন কেন অইবো, এন কেন অইবো, এন হই বেয়াগ্গুনে শরীয়তর নিয়ম যিয়ান ইয়ান ফালন গইত্তো যাই, উজুররে অদে অদে উত্তর দক্ষিণ দাফন গরি ফেলাইয়্যে। বড় গরি হন, সুবহানাল্লাহ। উত্তর দক্ষিণ দাফন গরনর ফরে এবার বেয়াগ্গুনে উজুররে বিসমিল্লাহি ওয়া আলা মিল্লাতি রাসূলিল্লাহ বলে হই উজুররে কবরত শুয়াই দিয়ে উত্তর দক্ষিণ গরিয়েরে উজুররে কবরর মধ্যে শুয়াই দিয়ে, শুয়াই দঅনর ফরে উজুররে উঅরদি মাটি চাপাই দিয়ে, কবর বানাই দিয়ে, মাজার শরীফ বানাই দিয়ে। এর ফরে মুরিদান অক্কল যেত্তে, ভক্ত অক্কল যেত্তে, হাঁদি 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 বেয়াগ্গুন আই যারগই। উজুররে কেনে আরাই ফেলাইলাম, উজুরে আঁরারে এতিম গরি কেনে গেলগই বলে হই। বেয়াগ্গুন উজুররে ছারিয়েরে, দাফন গরি দিয়েরে, এক কদম, দুই কদম, তিন কদম, চাইর কদম, ফাঁচ কদম, 10 কদম, 30 কদম, এভাবে গরি গরি যেত্তে মানুষ বেয়াগ্গুন বলে 40 কদম যেত্তে আইস্যে, হঠাৎ গরিয়েরে কি আশ্চর্য ধরনর হতা আছন, 40 কদম যেত্তে আইস্যে বলে, হঠাৎ গরি উগ্গু গায়েবী ভাবে বিকট উগ্গু শব্দ, চাইদি বিকট উগ্গু আওয়াজ শুনা যার। বেয়াগ্গুনে অবাক অই গিয়ই, অবুক ডানে চাইলু, বামে চাইলু, এত আওয়াজ ইবা, বিকট আওয়াজ ইবা হত্তুন আইলো? এন হইয়েরে বেয়াগ্গুন অবাক অই গিয়ই, আশ্চর্য অই গিয়ই। দেখেদ্দে উজুরর মাজার শরীফর ইক্কে যেত্তে মুরিদান অলে চার, ভক্ত অলে চার, দেখা যাদ্দে উজুরর কবর ইবা বলে ঘুরি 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 আবার উজুরর ওসিয়ত মোতাবেক অদে পূর্ব পশ্চিম গিয়ই। আইয়ন আবার, ইয়া কবর হইক্কে গিয়ে দি, পূর্ব পশ্চিম গিয়ে অদে। আল্লার ওলিয়ে হইয়ে দে, জবানদি বাইর গইজ্জে দে, 10 জনরে যেভাবে উত্তর দক্ষিণ গরি কবর দ, আঁরে এনগরি কবর ন দিবা, এনগরি কবর দিলে আঁর পা মুবারক দুনুয়ান আঁর পীর ও মুর্শিদর মিক্কা, উস্তাদর মিক্কা অর, ইয়ান বিয়াদবি অইবো। অ মুরিদ অল, ও আঁর ভক্ত অল, আঁরে এভাবে কবর ন দিও, পূর্ব পশ্চিম গরি কবর দিও, এন ওসিয়ত গরি গেইয়্যে, কিন্তু ওসিয়ত ইয়ান ইতানা ফালন ন গরে, যার কারণে উজুররে উত্তর দক্ষিণ গরি শুয়াই দি কবরত রাখি দাফন গরি ফেলাইয়্যি। দাফন গরনর ফরে এক হাই, দুই কদম, তিন কদম, চাইর কদম, এভাবে যেত্তে 40 কদম যেত্তে মানুষ আগিয়্যই, হঠাৎ গরিয়েরে মুরিদান অক্কলে শুনের দে, উজুর, হঠাৎ উগ্গুয়া বিকট আওয়াজ অইয়্যে। অবুক, অবুক, এই বিকট আওয়াজ হত্তুন আইয়ের দে? উত্তর মিক্কে চাইলু, দইন মিক্কে চাইলু, পশ্চিম দিক্কে চাইলু, অবুক, এত বিকট আওয়াজ হত্তুন আইয়ের? শেষ পর্যন্ত মুরিদান অলে, ভক্ত অলে যেত্তে উজুরর কবরর মিক্কা, উজুররে দাফন গইজ্জে দে ইক্কে বেয়াগ্গুনে দৃষ্টি দি চাই, দেহা যাদ্দে উজুরর কবর ইয়ান বলে ফিরিয়েরে এনে হঠাৎ পূর্ব পশ্চিমে পরিণত অই গিয়ে। বড় গরি হন, সুবহানাল্লাহ। মারহাবা ইয়া। মিনে মারহাবা, মারহাবা ইয়া। এই সিলেট গেইয়ন দে, হবিগঞ্জ গেইয়ন দে, উজুরর এই মাজার শরীফ হবিগঞ্জত। এডে অনেকে জিয়ারত গইজ্জন দে, পূর্ব পশ্চিম উগ্গুয়া কবর মাজার আছে না নাই? আছে। আঁই নিজে চাই আইস্যি, এবং আঁই নিজে কিতাবও লই আইস্যি। আঁই যেত্তে ইয়ান লই অবাক অইয়্যি, তহন ইয়ানর এডে এক আলেমর দেহা অইয়্যে, এক আলেমে হদ্দে উজুর এই ব্যাপার, উজুরে ওসিয়ত গইজ্জিল, ওসিয়ত মোতাবেক ভক্ত অলে ইয়ান অদে কার্যক্রম ইয়ান ন গরে, যার কারণে মানুষ উজুররে দাফন গরি দি যেত্তে 40 কদম আগে বিকট উগ্গুয়া আওয়াজ অইয়্যে দে, উজুরর কবর অদে পূর্ব পশ্চিম ফিরি গিয়্যই। আঁই হইদ্দে ইয়ানর দলিল টলিল আছে না? হদ্দে উজুর লাইব্রেরি আছে, বড় বড় লাইব্রেরি আছে, এডে এক্কানা গরি যন না এন হইয়েরে আঁই তোয়াই তোয়াই তালাশ গরি গরি চাইদ্দে ইয়ানর উঅরে কিতাব যিবা ফাইয়্যি, ইবা আঁই লই আইস্যি। বড় গরি হন, সুবহানাল্লাহ, মারহাবা ইয়া। میرے مرحبا آنے والا ہے، محبوب میرا آنے والا ہے، محبوب میرا۔ عرش و کرسی فرش تو سجاؤ، سرد کر دو جہنم کی آتش، سرد کر دو جہنم کی آتش، اور جنت کو دلہن بناؤ۔ صلاۃ یا জুরে। তইলে আল্লার ওলি অলর জবান ইয়ান পুত পবিত্র। ইয়ান আল্লার হাছে মকবুল অইয়্যে, এতাল্লাই হতা ইয়ান আল্লায় কবুল গইজ্জে ন গরে? এতাল্লাই অদে উজুরর হতা মোতাবেক বর্তমান যারা গেইয়্যন দেইক্কন, যারা ন যন ভবিষ্যতে যাইলে হবিগঞ্জর জমিনত যাইয়েরে পূর্ব পশ্চিম মাজার হন্নু ইয়ান এক্কানা চাই আইস্যন গই। বড় গরি হন, সুবহানাল্লাহ। এতাল্লাই আল্লার ওলি অলরে আঁরাত্তুন সম্মান, তাজিম, ইজ্জত, ইতারার সুহবতত বন্ধুত্ব ইতারার লই গরনর দরহার আছে না নাই? ইতারার দামানর উঅরে হাত দি তাইলে আঁরারে আর হনকিয়ে পথভ্রষ্ট গরিত ফাইত্তো নয়। কুরআনেও ইয়ান হর, হদ্দে পৃথিবীর জমিনর মানুষ অক্কল, এ ইমানদার অক্কল, তোঁয়ারা তোঁয়ারার ইমান আমলরে হেফাজত গইত্তো চাইলে, দুনিয়া আখেরাতত নিয়ামত ফাইতো চাইলে, এন্তেকালর বিছানত ইমান লই দুনিয়াত্তুন যাইতো চাইলে, কবর ইয়ানরে জান্নাতর বাগান বানাইতো মনে হইলে, হদ্দে ইমানদার অক্কল, তোঁয়ারা আউলিয়ায়ে কেরাম অলর কদমত যঅ, সুহবতত যঅ, বন্ধুত্ব ইতারার লই অল, দুনিয়া আখেরাত কামিয়াব অইবো। বড় গরি হন, সুবহানাল্লাহ। এতাল্লা কুরআন পাকত হদ্দে, বিসমিল্লাহির রহমানির রহিম। ইয়া আইয়ুহাল্লাযীনা আমানুত্তাকুল্লাহা ওয়া কুনু মাআস সাদিকিন। ইয়া আইয়ুহাল্লাযীনা আমানু, আই ঈমানওয়ালো, এই ঈমানদার অক্কল, শুনো, শুনো, ইত্তাকুল্লাহা, আল্লারে ভয় গরো। এর এরফরে وكونوا مع الصادقين, আউলিয়ায়ে কেরাম অলর কদমত য, আউলিয়ায়ে কেরাম অলর সোহবতত য, আউলিয়ায়ে কেরাম অলর দামানরে ধরি থাকো। হযরতে গাউসে পাকর দরবারত য, শাহজালাল ইয়ামানির দরবারত য, গরিব নওয়াজর দরবারত য, গাজী শেরে বাংলার দরবারত য, আব্দুর রহমান চৌরবীর দরবারত য, সৈয়দ আহমদ শাহ সিরকুটির দরবারত য, হাফেজ কারি তৈয়ব শাহবাজীর দরবারত য, বর্তমান হুজুর কেবলায়ে আলম আল্লামা তাহের শাহ মাদ্দাজিল্লুহুল আলীর নুরানি হাতরে, সাবের সাব হুজুরর হাতরে এক্কানা মজবুত গরি, শক্ত গরি ধরি থাকো, ইয়ানর উঅর অটুট থাকো, দুনিয়া আখেরাত কামিয়াব। বড় গরি হন, সুবহানাল্লাহ। حال دل کس کو سنائے، آپ کے ہوتے ہوئے، حال دل کس کو سنائے، آپ کے ہوتے ہوئے، کیوں کسی کے در پہ جائے، کیوں کسی کے در پہ جائے، آپ کے ہوتے ہوئے، حال دل کس کو سنائے، آپ کے ہوتے ہوئے۔ মারহাবা ইয়া। তইলে আউলিয়া কেরাম অলর দরবারত যাইবাল্লাই, আউলিয়া কেরাম অলর সুহবতত যাইবাল্লাই, ইতানার দামানিয়নরে মজবুত গরি, শক্ত গরি ধরি থাইবাল্লাই, ইয়ানর উঅর মজবুত থাইবাল্লাই, কুরআনে পাকত্তুন দলিল আছে না নাই? কুরআনে পাকর হতাইন হার হতা? আল্লার হতা। এতাল্লাই হনকিয়ে যদি আউলিয়া কেরাম অলরে কিল্লে ধরা ফরের, ইতানার হাছে কিল্লে যা ফরের, ইয়ান বিরোধিতা, অলি অলর বিরোধিতা অইয়্যে দে নয়, ইয়ান কুরআনর বিরোধিতা অইয়্যে। বড় গরি হন, নাউজুবিল্লাহ। আল্লাহ তুঁই আঁরারে হেফাজত গরো, আমিন। আউলিয়া কেরাম অলর সুহবতত থাকি দুনিয়া আখেরাতরে দামি গরিবাল্লাই তৌফিক দান গরো, আমিন। সালাতুন ইয়া। আঁর গাউসে পাকে হদ্দে তাল্লাই। ولذلك طلب أهل التلقين لحياة القلوب فرض. আঁর গাউসে পাক আব্দুল কাদের জিলানী হদ্দে, ও পৃথিবীর জমিনর আঁর মুরিদ অক্কল, আঁরে ভালোবাসদে ব্যক্তি অল, শুনো, শুনো, অন্তরর মাঝে দাগ লাইগ্যে দে, গুনার দাগ লাইগ্যে দে, গুনা গত্তে গত্তে। হদ্দে ইনরে পরিষ্কার গইত্তে চাইলে আউলিয়ায়ে কেরাম অলর দরবারত য, আউলিয়ায়ে কেরাম অলর জিকির গর। সালাতুন ইয়া। মদিনাওয়ালার দেশত আশেক যখন যায়, মদিনাওয়ালার দেশত আশেক যখন যায়, হলিজাগান মদিনাত রাখি আইতো চাই। বলেন, হলিজাগান মদিনাত রাখি আইতো চাই। হইতে ন ফারি তারাও যারা আছিল মদিনাত, মদিনা চাই আইলো নাকি চাই আইলো জান্নাত। সুবহানাল্লাহ না। হইতে ন ফারি তারাও যারা আছিল মদিনাত, মদিনা চাই আইলো নাকি চাই আইলো জান্নাত? মদিনা চাই আইলো নাকি চাই আইলো জান্নাত? খোদার দুনিয়া তার চাইবার কিছু নাই, খোদার দুনিয়া তার চাইবার কিছু নাই, হলিজাগান মদিনাত রাখি আইতো চাই। জোরে, হলিজাগান মদিনাত রাখি আইতো চাই। মদিনাওয়ালার দেশত আশেক যহন যায়, আরো জোরে, মদিনাওয়ালার দেশত আশেক যহন যায়, হলিজাগান মদিনাত রাখি আইতো চাই। বলেন, হলিজাগান মদিনাত রাখি আইতো চাই। মারহাবা। دشمن احمد پہ شدت کیجیے، ملحدوں کی کیا مروت کیجیے۔ মারহাবা। তইলে গৌসে পাকর মতন আল্লার ওলিয়ে হদ্দে, অন্তর আত্মারে জিন্দা গইত্তো মন যদি থাকে দে অয়, হডে যাইবা, হডে যাইবা হইত ফারো না? হদ্দে আউলিয়ায়ে কেরাম অলর দরবারত যঅ, আউলিয়ায়ে কেরাম অলর সোহবতত থাকো, আউলিয়ায়ে কেরাম অলর দুনিয়া আখেরাতত হনো ভয় পেরেশান নাই। হদ্দে যারার ভয় নাই, যারার পেরেশান নাই, ইতানার উয়াতি যারা থাইবো, ইতানার ভয় পেরেশানিও নাই। বড় গরি হন, সুবহানাল্লাহ।